দাদা, ডিমাপুর থাকি কুন দিন আইলায়? ও, কালি আইছে, কালি আইছে। ভালা আছে না বিয়া? ভালা। ইতা কিতা কও, বুঝি না। এ, ইতা না বুঝিবি। ইতা নাগামিজ ভাষা আছে। নাগামিজ? ও। নাগামিজ আর কি জাত হ্যাঁ, ভাষা? যাবি, যাবি, যাবি। কিতা রে, অত টেনশন কিতা? টেনশন করিয়ার তার লাগি। ঘর থাকি বারইয়া যাওয়াত লাগছি থুড়া দোকানো। আদুলে ওদারে পাইলাম, কইলাম, "ডিমাপুর থাকি কুন দিন আইছো?" তাইন আমারে আরো কিতা কিতি কইয়া বুঝাইলছইন, আমি বুঝছি না ভাই, ইতা কিতা কথা কইলা। কিন্তু সারা জীবন হুনলাম বাংলা মাতিলে, অখন আরো কি জাত ভাষা এগু লাগাই দিলা। ও, এইন ডিমাপুর গেছলা, ও কিতা ভাষা মনে হিকিয়া আইছইন না, বেমার উমার কিতা? যা তে, তুই ইতা অত টেনশন করতে কিতার লাগি? টেনশন করিয়ার তার লাগি, আমি বুঝছি না তো ভাষা এগু তার লাগি। আমি তানে পাইলে এমনেও আমি জিগাইমু। কি খবর? কেনেকা? তুমি কিতা কইলা রে বো? আমি কিচ্ছু বুঝবাই না রে বো, হ্যাঁ? আরে, কিবা কিবি সামান লবো, কি আছে দোকানতে? কিতা কইলা আমি কিচ্ছু বুঝবাই না। কাইল গেলা বেটা ডিমাপুর, আর কুনু কথা, কিতা মাতে, কিতা কয়, কিতা বুঝি না পায় নাকি? কিচ্ছু বুঝবাইলাম না। কিবা কিবি লবলে আছে, আছে না নাই? ইতো বলিবে না। পাগল নি তুমি? কি কই আছে? পাগল নি? দূর, পাগল না। না জানে না। ও কাইল গেলা ডিমাপুর বেটা, আইজ গিয়া কিতা কিতা ইয়া মাতিলে, আমি তো কিচ্ছু বুঝবাই না। আহা, ইতো না, আপনি না বুঝে নাকি? ইতো নাগামিজ আছে দে। হ্যাঁ। কি হইছে ও? আপনি না জানে। তো মই যাই যাবো। না লবো। ও মাজন, আব্দুল তারে দেখলায় নি? অনো আইছলা তো, আইয়া অনো গপ সপ করলা। এন কিতা মাথার দুষ ধরছইন, কুনু পাগল উগল না কিতা? না, এইন ডিমাপুর গেছলা, বুঝছইন নি? আচ্ছা। ইয়া কিতা মানে ভাষা হিকিয়া আইছইন। পাগল উগল না, কুনবায় গেছইন দেখছইন নি? ও উবায় গেছইন, ও তুই আগে এন পাগল উগল উবা। না রে বা, আচ্ছা, আমি তানে পাইলে অইবো। ও, কেনেকা? কিতা মাতরা, সাফ করি মাত, কিতা মাত বুঝি না আমি। ও, আপনি কেনেকা আছে? ভালা আছে না বিয়া আছে? ইতো কই আছে। ও, কিতা কইতা আমি? হ্যাঁ? আমি তো বুঝি না, কিতা মাতো। ভাত খাইছে না খাওয়া নাই? ভাত খাইছে না খাওয়া নাই? ইটা বুঝি না। বুঝে না, বুঝে নাকি? হ্যাঁ। ইটা তো বুঝবাই না আমি কিছু। কিতা মাতো বেটা? ইতো কথা পাতি আছি আমি আপনার লগত। কিতা মাতো? হ্যাঁ? আমি ইটা বুঝি না। না বুঝে নি? না। কিতা মাতো? ও দাদাই, আব্দুল তারে দেখলায় নি? এগু পাগলে এখন বাড়ি যে খালো গেছে, লাঠি পাইছি না, লাঠি দি গোল্লারি বাড়িয়া খাত তুলতাম না তার। যে কুদাম বাদাম আমার বায় করছে, সীমা নাই। ও না, ইতা হো আরো কিতা ভাষা হিকিয়া আইছইন। ভাষা হিকিয়া আইছে আর পাগল লাখান মাতে আর ঘুরের। ইতা গুছা করিও না, আমি পাইলে আমি তুকাইয়ার, ওবা গেছইন নি? পাইলে গোল্লা দি বাড়ি আইতাম, পাইয়ার না ধরতে তারে। ওবা গেছইন নি? ওবা ঘুমাই গেছে। ও, কেনেকা? কিতা মাত ইতা বুঝা যায় না তোমার মাত, ইতা কিতা আন্দাজি আলে মাত। এই, তুই মাত না বুঝে নাকি? নাগামিজ আছে দে। তোমার মাথা দুষে ধরছে, কি মাত মাতে ধর বুঝা যায় না। কি মাতে আছে? তোমার নয়া মাথা দুষে ধরছে, ইতা কি জাত মাত মাতে? কি রে মাথা দুষ ধরে? মাথা দুষ ধরিয়া নাই। এনে বা মাতিছে, ইতো নাগামিজ কথা আছে দে, ইতো শিখিবি। ইতো শিখিলে ভালা অইবো। তা কিতা মাতরে আমি কিচ্ছু বুঝবাই না, আউরি কিতা মাত মাত। আরে কেতিয়া আমি নাগাল্যান্ডে যাবো না, যাই কিনি বেশি ভালা অইবো, আপনি ইতো মাত শিখিবি, শিখিবি। হ্যাঁ। নাগাল্যান্ড, তোমার মাথা দুষে ধরিলিছে, আউরি মাত কি? হ্যাঁ, তুমি একটু বি না বুঝো। ও বুড়া, কেনেকা? কিতা বকস? কি করিছে? ই আমিলা কথা বুঝি পায় না নাকি? তোর আরো মাত নি। হর, নাগাল্যান্ড পর আই আছে তো। হর, হর। ভালা আছে না বিয়া আছে? ইতাই হরস কি? জিমুল গাল তো হর। এনেকা না করিবি দে। মই আপনি দিকে বাল কথা হুদিয়াছি। বাল কথা বার করবি। কি? কি বুড়া তুই কি কই আছে? জমলো উবা। হ্যাঁ, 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 হ্যাঁ। তুই বুড়া তুই কি আনিছে হো? আল্লাহর দোহাই রে মাই, বেটায় তো মারিলিছিল আমারে। যদি আতো লাঠি থাকতো, কিতা বেটা মনে হয় আমি তারে গালিছি। ইতা কুনু কি বুঝি না গাউর ইতা দেখিয়ার আমি। ও ভালা অইছে, ও খালি ওতা মাতিমু। আল্লাহ, ডিমাপুর গিয়া যে আউরি লাগলাম, আমি তো মাত না জানি, এবার হিকিয়া আইছি, আমি কেসি মাতিমু। আচ্ছা, থাক। কিতা রে বা, কত দূরাও কিতা লাগে? এই তো বুড়াখান আছে ইয়াত না। আমি তাইকে পুছি, হিদিছে, ভালা আছে না, বিয়া আছে। এই তো মোক লাঠি দি কুদাইছে। যাও, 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 যাও। বুঝছো, কিতা কইলা গেলা? ও দাদা, তুমরা গ্রামর যে আব্দুল্লাহ কাকু, তাইন দেখি তাইনরে না পাইলাম, তাইন দৌড়াইয়া যাইতরা। আমি তাইনরে কইলাম, "কিতা অইছে?" তাইন দেখি খালি আমার লগে আবুল তাবুল মাতইন, কিচ্ছু বুঝলাম না বিষয়টা, পাগল অইগেলা নি? আচ্ছা, অইবো। অইবো, আমি আচ্ছা। দেখমু, আমি পাইলে। ও বায় গেছইন নি? ওই, ওদিকে গেছে। আচ্ছা, ঠিক আছে। ও দাদা, বাবা, এই যে আব্দুল্লাহ কাকু, তাইনরে বায় পথো পাইলাম, তাইন মানে দৌড়াইয়া গেলা। আমার লগে খালি আবুল তাবুল কিতা মাতইন, আমি বুঝলাম না। এনর মাতন দা মাতে না, এনর বায় ডিমাপুর না কানো গেছলা, আর আইয়া কি জাত ভাষা আরম্ভ করছইন, কেরেং বেরেং ইতা বুঝি না, আমারে ওলা গাইল দিছইন, আর আমি বাদে গুছা করিয়া গেছি গি, কিতা তোমার ওলা গাইল দিছইন? আমারে ওলা গাইল দিছইন। চলো, আইজ তাইনর বাড়ি যাইতাম। চলো, এনর বাড়ি যাইতাম। চলো, আমারও মনে হয় গাইল দিছইন। বুঝাও যায় না। দেখতাম গিয়া, চলো। তাই বাড়ি আইয়া বিচারলাম নে। কিতা অইছে চাচা? ও তো আব্দুল্লাহ গো, আইয়া এটা মনে হয় যাইতে তো করে। ও তাই তাই বাড়ি আইয়া বিচারলাম নে। তোমারে কিতা করছে? তাইন আমরারেও গাইলিছে। ওলো দেখতাম ওলো তো গাইল, গাইল, গাইল। ও, তাইন কোন দিকে গেছইন এখন? ও দিকে গেছে গিয়া। চলো, চলো, আও, যাইতাম, আও। আও। যাই করো, তা গাঁওত না গাঁও বেশি মাতিয়া অইতো নায়। গাঁওর মানুষে খালি গুদানি মারবা আর ওইটা। ঘরো যাই। তা অইতো নায়। ওই, কানো রে? তাইন তোমার দিকে দৌড়িয়া গেছইন গি। কোন দিকে দৌড়িয়া গেছইন? ও বা। আমার দিকে দৌড়িয়া গেছইন নি? হ্যাঁ। এখন নি? হ্যাঁ। তুই মনে দেখা দেখি। কবা আছে? কি লাগি? তোমার দিকে দৌড়াইয়া গেছইন গি। আমারে ডরাইতে কিতা লাগি? যা, কই যাইতে যা, যা। ইতে আমি মুসিবতো পড়লাম রে ভাই, হ্যাঁ? তখন গাঁওর মানষে কুদরে কুদরে, ঘরর বেটিও দৌড়ে যার কি দূর। এমন নাগামিজ মাতে মাথা হিকিয়া আইছলাম, মাথা লাগাইছলাম। এখন থেকে ঘরর বেটি মতো কুয়াই মুদি গেছে এবার, হ্যাঁ? না, আইতা নাগামিজ না। মানষে মারবা আমারে। ও আব্দুল দা, ও আব্দুল দা। কোন আছে? আইবি দে, আইবি, আইবি, আইবি। আহা, আইবি, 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 ইয়াত আইবি। এ, কেনেকা? আইবি। বক, বক, ইয়াত বক। ভালা আছে? ভালা। কিতা কেরেং বেরেং মাত হিকিয়া, আস্তা গাঁওর মানুষ থইছো বেড়াত লাগাইয়া। খালি নালিশ আর নালিশ। আহা, আপনি তো আমি লাগা কথা বুঝি পাওয়া নাই। আমি খান ডিমাপুর যাইছে না, আর একটু ডিমাপুর লাগা ভাষা আছে দে। ডিমাপুর লাগা না, হুনিবি, মোর কথা হুনিবি। ডিমাপুর লাগা না, নাগা মানুষখান বেশি ভালা আছে। নাগা মানুষখান না নি, আমি খান মিয়া মানুষ, বাঙালি মানুষ, বেশি মরম করি থাকে। আমি খান লাগা মানুষ ইয়াত বেশি আছে, বিজনেস করি কিনে খাইছে, একটু বি করা নাই তাই খান। বেশি মরম করি থাকে। আমি তো ইয়াত যাই কিনি 5 দিন, 6 দিন নিচা থাকিছে। ইতো এতিয়া গাঁওত আইছে, তো গাঁওর এক মানুষে খুবই ভাষা খান বুঝি না পায়। আরো আমি কিবা কিবি কই থাকে তো, খালি গালাগালি করে। মানষে বুঝ পাইতরা না, তে ইতা মাতবার কাম কিতা? বাংলা যেখান জানো, ওখান মাতো না, মাইর ভাষা এখান মাতো না কিতার লাগি? ই মানষরে হাফগুলির লগে কেরেং বেরেং করিয়া এই তো নাগামিজ, কইতরা। নাগামিজ খান না জানে, আরো আমি ডিমাপুরতে যাইছি না, বেশি দিগদার অইছে। ইস। ভাষা বুঝার কারণে। আমি বি জানে, নাগামিজ তো আমি বি ডিমাপুর যাইছি। তুমিও তো জানে, আমি ভালা করি জানে। অইলে বি না জানা মানুষ লগে নকব লাগে। বাংলা মাতো, ইতা জানলে খালি গাছর গুটা নায়। ও। অউ দিন বেড়াছেড়া করিয়া, ভাবিও হুনছি আইজ বিয়ানে গেছইন গি কুনবায় দিয়া। গাঁওর মানুষ হাফগুলি থইছে ছিতরাইয়া। যেগুয়া পায় ফটো ওকে নালিশ দেই। ইতা কি? হিকিলা করি গাছর গুটা নি, ইলা মাতিও না, ইলা করিও না। যে যেখান জানে তার ভাষায় মাতিও। হাছা নি? অয়। তাইতে মাততাম হাফগুলি না। মানষে পাগল কইতরা খালি। আরে ও ভাই, আমি দুঃখে মাতিয়ার। আমি নাগাল্যান্ড গেছলাম, ওই তো গিয়া নাগামিজ জানি না, যে কষ্ট অইছে, বুঝছো নি? আমার বন্ধুরে মানুষরে তুকে ভাবাত লাগে, যে কষ্ট অইছে। ও আমি কইছি তো করতে কইছি, নাগামিজ শিখার লাগে। ও রইছি তো 15-16 দিন, রইয়া আর নাগামিজ শিখি আইছি, আর কইছি, দেশো আইয়া কইছি, খালি কথা মাতিম। কিতা লাগি? তুমি কি আটকি যাই? এখন আমি গাঁওত যেতা মাতি গাঁওর মানুষে জানি, গাঁওর মানুষ খালি চিল্লায়। ওখানে ঘরো রাখিছি আমার বেটিরে, ওখানে বেটি কিবা দূর উঠছে। এখন মানুষ কইছে, গাঁওর মানুষে নালিশ দিছে, কইছে, "মর বুঝি ভূত লাগি গেছে।" আমার ভূত তো কিচ্ছু নাই। আমি নাগামিজ মাতুক মাতিলাম আর কিতা লাগি। বুঝছো নি? কিছু মানুষ আছে না, বিদেশ থাকইন না, ইয়াল হদেশর ভাষা মাতইন। অয়, মাতর লাগি। তাই মনে হয় হিকিলে ওখানে গাঁওর ফালে দুই একজন হিকাইমু। হিকাইলে তারা যখন নাগাল্যান্ড যায় না নি, তে ভাষার লাগি আটকিতা নায়। ইতা আর হিকতাছে ওরা খুদাইন। আমি তার গালিছি বুঝি। ও কাকু, তুমি আমরারে গালাগালি করলা কি? আপনে গালাগালি করলা কি আমরারে রাস্তাত? দম লাগো, দম লাগো। আরে দম লাগছে মানে, আমরারে গালাগালি করছইন রাস্তাত। বও, বও, তারে আমি কইমু। কি জাত ভাষায় গালাগালি করছইন, আমরা বুঝছি না। আমি কই আর না, বও। আপনে গালাগালি করলা কেনে, ওটা আগে কইন। গালাগালি না, তাইন নাগামিজ, নাগাল্যান্ড গেছলা, নাগামিজ ভাষা এগু হিকিয়া আইছইন। এখন তাইন একলা একলা মাতি থাকার লগে, ও সবর লগে মাতিয়া তখন কেউ জানইন নি। তোমার তানরে গালাগালি কিচ্ছু করছইন না তাইন। গুছা করি না, আমি কই আর কি। নাগাল্যান্ডর ভাষা নাগাল্যান্ড চলতে লাগে, আমরা ইনো তো নাগাল্যান্ডর ভাষা চলে না। মাতিয়া দেখরা তুমি তান কেউ জানো নি। তাইন বালা কথা কইলে আমরা মনে করুম তো গাইলাইছইন তাইন। বালা মাতিছইন তোমার। আচ্ছা, বাদ দেও, বও, হুনো, মাত হুনো। আচ্ছা, কও। আমি তো মাত কইছি না, আমি তোমারে কইছি না, কেনে গা বাল না, বাল আছে। ইটা আমি বালা আছো নি, তুমি সারা আমার গরম অই গেছে, বুড়া বেটা আমার কুদাইয়া, বুঝছো নি? আমি নাগাল্যান্ড গেছলাম, গিয়া যে বিপদো পড়ছলাম, বুঝছো নি? ভাষা জানি না। অউ কই জিদ করছলাম যে নাগা ভাষা শিখিমু। অউ আমি 10-15 দিন রইয়া কিছু ভাষা শিখি আইছি। আর বাড়িত ইতা মাতিয়া কিতা যাও নি, ফাউলেম করি। বা ফাউলেম, আমি যাইতাম ডিমাপুর, এর লাগি। ইতা যাও না রে বাবা অকল। তুমরা গুছা করিও না, যদি তুমরা কুনু ভুল করি থাকি, তে মাফ করি দিও বা। না, না, আমরা বুঝছি। আর হুনো, আর ইতা বাদ দেও। আর আমি আর নাগামি শিখতাম করিয়া, আমার এটা ঘরর, এখন আমার ঘরর বেটিও গেছে দুটি বাড়ি, এটা। আসলে দাদা, আমরার বুঝাত গন্ডগোল অইছে, আর আপনে কিন্তু বালা কথা কইছেন। আচ্ছা, এটা আমরা বুঝছি, আর আমি জানি, বাংলা জানি, আমি নাগামি ঠিক আছে। মনে হলো কেউ শিখইন যদি, তে ভালা অইবো। আমরার আসলে বুঝাত উল্টা পাল্টা অইছে, আপনে কিন্তু বালা কথা কইছেন, এটা আপনে মাফ করবা। ঠিক আছে, ঠিক আছে, ঠিক আছে, আচ্ছা, যাও, যাও, যাও। বও রে বা, তুমি বও। এখন মাত অইছে, এখন যে গাঁওত তোমার কুদাইতরা, অতারে পাইলে বুঝাইও। বলে, "বেটা, ইটা ভাষা ফাউলেম করি মাতিছে।" আমি বললাম, "গত পরু আইছি না নি, ফাউলেম ভাষায়।" এর লাগি মাতি আমাদের ঘরর বউ কুয়াই দিছি, বাগি গেছে। এর লাগি হুনো, আমি এখন দেখলাম আর কি, বিদেশ একবার গিয়া, প্রায় মানুষ আছে বিদেশ থাকি আইয়া ওলা তোমার, তখন ইতা মাতিতাম না, ইতা মাতলে গাঁওর মাঝে খারাপ পাইবা। ইতা কইন না নি, হি দেশর ভাষা হি দেশো চলতো নায়, ই দেশর ভাষা হি দেশো চলতো নায়। গতিকে আইজ থাকি ইতা আমি বাদ দিলাইছি। এক কাম করিও, তুমি ফাউরিলিবায় তো। হ্যাঁ। ও আমার এ সময় বেশ বুরা লাগবো, ও সময় ফোন করি আমি নাগামিসে কত সময় বেশ করি মাতি লাগবো। আচ্ছা। না, ইতা মাততাম না, এখন বাদ দিতাম তো, ঘরো কেউ নাই। আচ্ছা, ওই আমি এবার লাইন করি দিয়ার। গাঁওর মাঝে খালি বাইরে যাও না, খালি নালিশ দিছে, বেটা পাগল অই গেছে, পাগল অই নাই। তুমি কান থাকি কইয়ার? বিয়ান থাকি খালি তুকাইয়ার। আমার লোক ধরতে পারি না, খালি যারা জিকায় নালিশ দেই। কইন অউ গেছইন, অউ গেছইন কইয়া নালিশ দেই। আর কিতা কিতি মাতইন ওতা কও। আচ্ছা রে বা, খারাপ পাইও না, আমি কিছু ভাষা রইছে, চাইছিলাম ওতা, দেশো কিছু ভাষা মাতলে আমার চর্চা অইবো, মানষরও চর্চা অইবো, মানষে শিকা, আমার মনে আমি যদি কিছু মাতি, মুইও শিকি, মানষেও শিকিবা। বাবা মাঝে কথা লই আর কুদায়, আমার আইতে ভাষা মাতার দরকার নাই, অনো গেলে শিকিবি। অইবো, অইবো। আচ্ছা, আও গিয়া, হ্যাঁ? হ্যাঁ। আইতে, হ্যাঁ। কষ্ট করলে তুমি, ভাই। হ্যাঁ, অইবো, অইবো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।